예, 개구리가 집에 들어왔는데, 이게 지금 닭들이 이걸 잡아가지고 개구리 쟁탈전이 벌어졌습니다. 개구리가 문틈으로 들어왔다가 닭한테 잡혔는데 병아리들이 그걸 잡으려고 서로 먹으려고 모이를 줬지만은 모이를 먹는 애들이 있고 개구리 한 마리를 서로 따라다니면서 난리가 났습니다. 지금. 아, 과연 이 개구리는 누구 입으로 들어갈까? 예, 아주 작은 개구리인데, 예, 오골개가 따라 붙고 있습니다. 예. 다시 토종닭이 혼자 먹으려고 갔습니다. 모이를 먹느라 정신없고, 얘는 개구리가 입에 다 들어갔다. 저거 과연 소화를 시킬까? 다 먹었다. 이놈. 이야, 먹고 입 닦고, 입을 닦고, 옳지. 이야, 저놈 다 먹었네. 과연 제가 끝까지 살아남을까? 걱정이 되네. 개구리를 먹은 다음에 옆으로 살살. 야, 왜 파디지고 먹냐? 그냥 좀 먹어라. 쟤는 개구리를 먹은 다음에 주위만 살피고 오이를 못 먹고 있습니다. 네. 옆으로 다시 슬쩍 빠져나갑니다. 혹시 개구리가 있나 싶어서. 개구리는 없습니다. 다시 모이를 먹으러 들어왔네요. 이야, 처참하게 개구리 한 마리를 혼자, 물론 어린 개구리지만 혼자 다 먹었습니다. 어제보다가는 오늘 더 생기발랄한, 물도 먹네. 이제 오골개가 확실히 빠릅니다. 아유, 물도 잘 먹어. 아유, 이뻐. 한 잔 더 해. 옳지. 많이 먹었구나. 오늘 우리 집에 온 지 2일차. 간밤에 비가 많이 와서 콩알만한 개구리가 닭한테 왔다가 처참히 독식당하고, 이놈들은 오늘 새벽부터 개구리 쟁탈전을 벌인 뒤 닭을 오이를 먹고 조금 이따 물을 먹겠죠. 일반 큰 닭 모이를 그냥 주면 다 못 먹을 것 같아서 이렇게 망에 이렇게 쳐가지고 준 거예요. 물병. 이 복도에 돌아다니면 큰일인데, 학교에. 물 먹어. 옳지 잘 먹네. 아이고, 예뻐. 다 먹었나봐. 이거를 더 높여야 되겠어. 아까 2마리가 탈출해가지고.
다 먹으면 저렇게 자기들끼리 모여가지고 체온을 올리기 위해서 똘똘 뭉쳐요. 펭귄처럼 막 계속 파고들어. 속을 차지하려고 막 파고들어. 저렇게 먹고 나면은 똘똘 뭉쳐 모입니다. 여기도 모이기 시작했고. 모여. 옳지, 그렇지. 자, 가운데를 차지하기 위해 파고들어. 물 먹고 가. 잘 먹네. 잘 먹네. 여기 봐. 여기 봐. 멋있어. 나중에 인사해. 안녕. 토종닭 11마리, 오골개가 3마리고 토종닭이 10마리네. 물 먹었는 것 같네. 좀 쏟았는 거 보이. 물도 먹었고. 요놈이 제일 빠릿빠릿하네. 모여있냐 너들은. 응? 그래 먹고 와서 맛있게 먹어라. 얘기 좀 해라. 어? 뭐에 똥을 싸놓고 드라이기로 말라줄까? 아, 비를 맞아가지고 큰일이네. 이렇게 넓게 만들어 놨는데, 응? 응? 왜 안 모이냐? 겁먹었나? 내일 보자. 활동성이 있나 없나?